สวัสดีครับพี่น้องป้องปายครับ ผมคนลำชีครับ เช้าวันนี้ผมคนลำชีพาพี่พาน้องมาเข้าครัวเพื่อที่จะเฮ็ดเมนูอาหารนะครับ เฮ็ดแนวอยู่แนวกินอีสานบ้านเฮานะครับ มื้อนี้มีวัตถุดิบเป็นในส่วนของชิ้นเนื้อปลายี่สกนะครับ ชิ้นหนึ่งนะครับ แล้วก็ในส่วนของเครื่องเทศก็จะมีนี่แหละครับ ตามที่พี่น้องเห็นนะครับ เป็นหัวตะไคร้ หัวจิงไค ใบมะกรูด หอมสด หอมหัวแดง กระเทียม แล้วก็พริกขี้หนู พริกชี้ฟ้าจากสวนเก็บมาเมื่อเช้านี่แหละครับ แล้วก็ในส่วนของสมุนไพร ก็ใบอีตู่ ใบแมงลักนะครับพี่น้อง แล้วก็บักพริกหน่วย พริกสด เก็บจากฮั้วจากสวน ถ้ามาหว่านใส่ตำใส่ เอาพี่น้อง บ่เว้าหลายยายห่าง จวดจาดฟาดบึ้ม ก่อนอื่นคนลำชีก็จะ นี่ก่อนเด้อครับพี่น้อง เปิดแก๊สก่อน เปิดแก๊สตั้งเตาไว้ก่อนนี่พี่น้อง เปิดแก๊สตั้งเตาไว้ สถานที่คับแคบนิดหน่อยเนาะพี่น้องเนาะ เอา ยับย้ายมาทางพี้บัดนี้ ก่อนอื่นก็เอาอันนี้ลงไปซะก่อนเด้อพี่น้องเด้อ เอาหมู่แนวสิโขลกสิตำลงไปซะก่อนนะครับ บักพริก บักพายเนี่ยลงไป เอาพริกเอาพายลงไปซะก่อนนะครับ บัดนี้ก็หัวกระเทียมก็ใส่ไปก่อน คนลำชีก็จะหั่นหอมหัวแดงนะครับพี่น้อง เพื่อที่จะไปโขลกไปตำใส่ครกครับ เสียงหลานชายตัดหญ้า พานสุ บัดนี้ใบมะกรูดนี่บางท่านก็จะใส่ในหม้อนะครับเนาะ แต่ว่าคนลำชีใส่ใบมะกรูดนี่ประมาณสี่ห้าใบนะครับ คนลำชีจะหั่นฝอยเลย เพื่อที่จะไปตำไปโขลกใส่นำกัน เพราะว่าบางครั้งบางทีคันเฮาเอาเป็นใบลงไปในหม้อนะครับ มันก็จะจั่งหุมจั่งหางสู้ดี ผมคนลำชีหั่นเป็นชิ้นเป็นเส้นจั่งซี้นะครับ ไปตำใส่เครื่องเทศนำกันอยู่ในครกดีกว่านะครับ มันจะได้ เครื่องเทศก็จะได้หอม หัวตะไคร้ก็ปอกออกลอกออกเด้อครับพี่น้องป้องปาย อาหารนั่น ในส่วนของอาหารเมนูพื้นบ้านอีสานบ้านเฮาบ่ยากดอกครับพี่น้อง แกะหัว แกะเปลือกที่มันแก่ๆออกนะครับ แล้วก็หั่นลงไป เขียงก็น้อยๆดอก ไหลถิ่มก็มี ประมาณนี้แหละครับพี่น้อง หั่นตะไคร้ หั่นฝอยซะก่อน ใส่ครกไปเลยครับ ใส่ไปพร้อมกัน ตำพร้อมกันทีเดียวเลยครับพี่น้อง ใส่จักสองหัวก็พอ เพราะว่าเนื้อปลาตอนหนึ่งนะครับ มาแยกออก หั่นเป็นอันนั่นซื่อๆ หั่นเป็นชิ้นซื่อๆ ตะไคร้ ถามว่าใส่หลายยิ่งดีนะครับ ถ้าเฮามีในส่วนของวัตถุดิบพวกเนื้อปลาเยอะนะครับ เฮาก็หั่นใส่หลายๆ เพื่อที่จะเป็นการดับคาวเนาะพี่น้องเนาะ ใส่ครกลงไปเลยครับ นี่ประมาณนี้ โอเค บัดนี้คนลำชีจะตำเลยนะครับพี่น้อง พื้นที่มันน้อยจักหน่อย ตำ ตำไปก่อนครับพี่น้อง กระเด้งกระเด้งกระดอน ตำก็บ่ถึงกับละเอียดหลายเด้อครับพี่น้องป้องปาย บ่ถึงกับละเอียดหลาย ในส่วนของพริกนะครับ บางท่านก็อาจจะใส่พริกสดนะครับ พริกดิบ หรือว่าพริกสุกที่ว่ามีสีแดงแล้วนะครับ แต่คนลำชีใส่แจมกันไปเลยนะครับ บางท่านบางผู้บางคนก็ใส่ในส่วนของพริกแห้งนะครับ แล้วแต่ผู้มักพี่น้อง การเฮ็ดอาหารบ่มีหลักสูตรที่ตายตัวหรอก เมนูอีสานบ้านเฮาพี่น้อง เห็นบ่ นะครับ ตำให้พี่น้องเบิ่ง ตำยั่วๆๆ แข้งตำก็ได้ครับพี่น้อง แข้งตำก็ได้ ตั้งตำก็ได้ เร่งไฟจักหน่อยหนึ่ง ประมาณนี้ โอเค นะครับ ใส่อีกจักเม็ดก่อนนะ สองเม็ด แต่ว่าคันเผ็ดหลายก็ ในส่วนของคนภาคทางอีสานเฮาก็กินเผ็ดนะครับ บริโภคเผ็ด กินเผ็ดกัน แต่ว่าช่วงเฮามีอายุหลายก็ สว จักหน่อยก็บ่กินเผ็ดก็ดี เอา หลังจากนั้นก็เตรียมใส่หม้อใส่ไหเลยพี่น้อง เตรียมใส่หม้อที่ไอ้นั่นไว้ ประมาณนี้